และเป็นมงคลในชีวิตนะ มิฉะนั้นชีวิตเฮาจะดีขึ้นมาได้ อย่าอาลัยกับความโศกเศร้า สิ่งใดที่มันเลวร้ายในชีวิตที่มันผ่านมาแล้ว พยายามให้มันผ่านไป เอาคืนมาบ่ได้แล้ว เรื่องที่มันผ่านไปปีที่แล้ว หน้าที่เฮาก็คือเริ่มต้นใหม่ ชีวิตที่ยังเหลืออยู่นี่ ให้มันสร้างแต่คุณงามความดี เป็นบุญเป็นกุศล ตราบใดที่เฮายังเที่ยวเวียนว่ายเกิดในวัฏสงสารอยู่ เฮายังได้อาศัยบุญกุศล อาศัยคุณงามความดี ทุกคนเกิดมาในโลกใบนี้ล้วนแต่อาศัยบุญเด้ เกิดมามีหน้าที่การงาน เพิ่นว่าเพราะกรรม เกิดมามีรูปร่างลักษณะดี มีฐานะดี ก็เพราะกรรม กรรมก็คือการกระทำที่เฮาสร้างไว้นั่นน่ะ เมื่อเฮาฮู้จั่งซี้แล้ว เฮาก็อย่าประมาท ขวนขวายเอาบุญกุศลคุณงามความดีที่เกิดจากการให้ทาน รักษาศีลภาวนาแน่ ขวนขวายในกิจที่ชอบ สิ่งใดที่มันเป็นประโยชน์ ของพี่ ของพ่อ ของแม่ เฮาก็ขวนขวายเอา ช่วยเหลือกัน อย่าปะอย่าถิ่มกัน สิ่งเหล่านี้เป็นบุญ เป็นบุญ บุญก็คือความสุขที่มันเกิดจากการกระทำนั่นเอง ความสุข ความอิ่มใจ พยายามเฮ็ดบุญให้มันหลาย คันผู้ใดอยากมีความสุข พุทธเจ้าเพิ่นว่า สุโข ปุญญัสสะ อุจจโย นี่ การสั่งสมบุญนำสุขมาให้ บุญที่เกิดจากการทาน การรักษาศีล การภาวนา คันเฮาอยากมีชีวิตที่ดีก็พยายามภาวนาไปพร้อม ภาวนานี่มันจะมาแก้จิตใจ นึกหยังบ่ออก เวลาเกิดความทุกข์ นึกหยังบ่ออก ให้นึกพุทโธ ลมหายใจเข้าพุท หายใจออกโธ บ่ธรรมดาเด้ กำลังของพุทธคุณนี่บ่ธรรมดา